시험 걱정 모든 괴로움 없는 사람 누군가 부질없이 낙심 말고 기도 드려 아뢰세. 이런 진실하신 친구 찾아볼 수 있을까? 우리 약함 아시오니 어찌 아니하릴까? 어떤 분이 개쓰레기라는 표현을 쓰시고 또 자주 그것을 인용을 하시는 경우를 보게 되었습니다. 하나님과 인간의 그 굉장한 간극을 최대한 표현하기 위하여서 개쓰레기, 또 나는 개쓰레기입니다, 여러분 개쓰레기라고 말씀해 보십시오 라는 그런 말을 이제 듣게 되었는데, 여러분 하나님께서 정말 받고자 하는 그 용어와 하나님께서 정말 용납하고자 하는 우리가 죄인된 모습으로서 진실된 마음으로 나아갔을 때 하나님이 정말 듣고자 하는 그 표현이 개쓰레기일까요? 라는 것을 여러분 깊이 생각해 봐야 됩니다. 왜냐하면 어떤 용어를 쓰고 그 어떤 용어를 말하느냐에 따라서 또 그것을 주장하고 또 함께 공유하는가에 따라서 그 뒤에 따라오는 여러 가지 의미, 또 심지어는 어떤 신학적인 그런 의미까지 함께 따라오기 때문에 그렇습니다. 개쓰레기라는 표현을 쓰게 되면 상당히 또 거칠고 또 어떤 감정을 불편하게 만들고 또 자기 비하적인 그런 또 격한 표현이라고 할 수 있습니다. 그렇게 나를 낮추고 또 내가 정말 죄인 되었다는 그런 감정을 잘 표현하고 싶은 그런 마음은 이해가 되겠지만, 또 그러면서 어떤 깊은 후회를 하고 내가 무가치하다는 것을 드러내는 데 있어서는 뭐 적절하다라고 또 주장할 수도 있겠지만, 과연 그것이 하나님이 받으시는 정도의 그 표현인가에 대해서가 더 중요한 겁니다. 왜냐하면 우리가 하나님 앞에 나아갈 때에, 또 아니면 여러분들이 왕 앞에 나아갈 때, 또 아니면 여러분이 정말 존경하는 어떤 분 앞에 나아간다고 할 때 그분 앞에서 개쓰레기라는 단어를 과연 쓸 수 있을까라는 말을 한번 생각해 보십시오. 내가 내 친구한테는 개쓰레기라고 말을 할 수 있어요. 친구가 있는 자리에서 내가 개쓰레기다. 그런데 그 대상이 누구냐가 굉장히 중요하거든요. 내가 존경하는 어떤 목사님, 또 내가 존경하는 어떤 은사, 아니면 내가 정말 존경하는 대통령, 그보다 더 윗사람한테 나는 개쓰레기입니다 라고 말을 하면 과연 그 상대방이 그것을 듣기에 좋겠냐는 거예요. 그가 그것을 표현을 들었을 때 기뻐할 정도로 그러겠냐는 거예요. 하나님이라면 과연 그것을 기뻐 받으실까라는 부분을 여러분 생각해 봐야 되는 겁니다. 하나님이 우리를 사랑하시고 또 하나님이 우리 죄를 용서하시고 더 나아가서 우리를 하나님의 자녀로 구속함에 이를 때까지 우리 굉장히 사랑하시는 그분께서 우리가 하나님 앞에 나아갔을 때 그렇게 자기를 정죄하는, 너무 지나친 정죄까지 하는 그 개쓰레기라는 표현을 과연 하나님이 받으실까 하는 그걸 물어보는 거예요. 여러분, 하나님은 우리에게서 정말 진실되게 받고자 하는 그 용어는 개쓰레기가 아니라 참된 마음으로, 정직한 심령으로, 정말 예수께서 피를 흘려주시면서 하나님의 사랑, 당신의 모든 은혜를 다 보여주셨던 것처럼 우리 역시도 하나님 앞에 진실된 마음으로 나아갈 때 내 목숨을 던지듯이 내 피를 쏟아내듯이 정말 죄인입니다라는 그 진실된 고백을 정직하게 또박또박 할 때 그것으로 충분히 하나님께 내 모든 것을 보여드릴 수 있게 되는 겁니다. 가장 낮아진 나의 모습, 가장 연약한 나의 모습, 정말 이것보다 더 낮아질 수 없을 정도로 하나님 앞에 내 모든 것을 다 드러내는 그 표현이 죄인인 거예요. 그래서 바울은 죄인 중에 죄인이라, 죄인 중에 괴수라 이렇게 표현했고, 또 야고보 같은 경우는 지렁이 같은 나 야고바라고 이렇게 표현을 했던 겁니다. 하나님이 우리에게 받으시는 것은 우리의 어떤 그런 저급하고 거칠고 자기 비하적이고 또 불편하게 하는 어떤 그런
욕과 같은 개쓰레기 같은 그런 표현이 아니라 정직한 마음으로 죄인임이라고 표현할 때 그것으로 하나님 충분히 받으시는 겁니다. 그런데 사람들의 각인 속에는 이런 것들이 남아 있어요. 개쓰레기라는 단어와 함께 어떤 특정한 대상을 하나님과 어떤 신으로 높이는 어떤 신격화하는 그런 것들을 사람들은 기억해 오고 있습니다. 자기는 낮추는 반면에 개쓰레기를 낮추는 반면에 어떤 특정한 대상은 신과 같은 반열에 올리면서 이 간격을 더 넓히는데 결국 하나님과 죄인에 대해서 하나님과 인간에 대해서 이야기하는 것이 아니라 사람과 사람 대해야 대한 이야기를 하면서 이런 용어를 쓰게 되니 이게 지금 문제가 되고 있는 거거든요. 그래서 우리가 신앙생활 할 때 결코 여러분 개쓰레기란 말을 자기 자신에게 잘 하지 않습니다. 여러분, 저는 문득 이런 생각이 드네요. 가룟 유다가 목매달 때에 아니면 어떤 사람이 극단적인 선택을 할 때 자기 자신을 굉장히 비하하고 자기 자신을 굉장히 너무너무 낮출 때에 개쓰레기라는 표현을 하면서 극단적인 선택을 하면서 뛰어내린 게 아닌가라는 그런 생각이 갑자기 듭니다. 하나님은 우리에게 그런 하나님을 만날 때 어떤 그 격과 또 어떤 그런 분위기들을 맞춰 나가야 되는데 그런 면에 있어서 하나님이 우리를 회개를 받으시고 우리의 참된 낮아짐을 우리 원하실 때 하나님이 개쓰레기라는 우리의 용어를 받으시는 것이 아니라 죄인임이라는 그 진실된 고백을 받는 것이 정말 맞다라는 것을 정말 다시 한번 상기하게 됩니다. 그러므로 여러분들 굳이 나를 또 어떤 특정하게 이것을 주장을 하고 말을 하게 하면서 반복하게 하면서 그런 표현은 안 하셔도 저는 된다고 충분히 생각하는 거예요. 오히려 그것보다 내 피를 쏟아내듯이 정직하고 올바른 심령으로 하나님 앞에 무릎을 꿇는 심령으로 나아가서 정말 저는 죄인입니다라는 참된 고백을 하는 그것이 오히려 더 맞고 그것이 하나님이 이 자리에서 당장 받으시는 그 표현이 아닌가라는 생각을 확신을 가져보게 됩니다. 여러분들이 사랑하는 은사 앞에 갔을 때 내 자기 자신을 낮춘다고 할 때도 개쓰레기라는 표현보다는 오히려 더 좋은 표현을 격조 있게 품있게 맞출 수 있을 것이라 저는 생각합니다. 인간은 많은 오류와 불완전함을 갖고 있어요. 그러나 그렇다고 하여서 자기를 지나치게 낮춰버림으로 인하여서 또 다른 결과를 또 다른 어떤 극단적인 행동을 할 수 있는 그런 표현보다는 그리고 상대방에게 불편을 일으키고 그것을 듣는 사람에게조차 불편을 느끼게 하는 그런 표현을 하지 않아도 충분할 것이라 저는 생각이 듭니다. 마음의 진실성을 다하고 진정한 용서를 구하는 그 심령으로 하나님 앞에 나아가기를 다시 한번 촉구를 드립니다.